สบายดีเบิดสู่ผู้สู่คนเนาะ มื้อนี้เฮามาสรงน้ำพระ หรือว่าสรงน้ำพ่อและแม่เฮา มื้อนี้วันที่ 16 16 ลาว 16 ไทยเนาะ มันยืน มันยืนเด้อ มื้อนี้เด้อ ไผโชคดีก็เบิ่งเอา คันเพิ่นสิทาน คันเพิ่นสิให้กันเนาะ มื้อนี้ก็ นี่ก็เฮือนแม่สู่วันนี้เนาะ ที่เพิ่นล่วงลับไปแล้วหั่นล่ะ เป็นแม่ของเฮาเองนี่ล่ะ ถึงสิเพิ่นสิล่วงลับไปแล้วก็ ในความรู้สึกของลูกแต่ละคน ก็คือว่าเพิ่นอยู่ในใจของพวกเฮาตลอดไปเนาะ คือปรากฏว่าเพิ่นอยู่นำเฮา คือเพิ่นบ่ได้จากเฮาไปไสหั้นนะ ในความรู้สึกเนาะ หากแต่คนอื่นอาจจะบ่ฮู้เนาะ นี่ก็เฮือนแม่ มาเบิ่งต่ออีกเนาะ นี่ของพ่อตัวนี้ อันนี้ก็คืออันของพ่อร่องตัวนี้ พ่อร่องเนาะ พ่อร่องเป็นพ่อเฮานี่ล่ะ เดี๋ยวมีคนถามว่าเป็นผู้ใด เพราะว่า แม่คือกัน นี่ก็ญาติพี่น้องกัน